예, 벽난로 배티의 예열이 다 끝났는데요. 불 조절을 한번 해보도록 하겠습니다. 먼저 불을 제가 낮춰보도록 하겠습니다. 다시 한번 불을 올려보도록 하겠습니다. 다시 한번 불을 제가 낮춰보도록 하겠습니다. 불을 다시 한번 올려보도록 하겠습니다. 이번에는 제가 불을 낮춰서 미세하게 조정만 해보도록, 미세 조정만 해보도록 하겠습니다. 이번에 다시 한번 불을 올려보도록 하겠습니다. 다시 한번 불을 낮춰보도록 하겠습니다.